సాధిస్తావా? మరి ఏదో అంటే చేయలేపారు, అనుకున్నది కొట్టడం అంటే అనుకుని కొట్టడము. దిస్ ఇస్ ద డిఫరెన్స్. మనం లైఫ్ లో ఏదో చేద్దాం అనుకున్నాం, ఏం చేయాలో మనకి క్లారిటీ లేదు, చేస్తూ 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 వెళ్ళిపోతున్నాం, అలసిపోతున్నాం. లైఫ్ లో మార్పు రావడం. గోల్ పెట్టండి, లైఫ్ స్పష్టమైన లక్ష్యం పెట్టండి, క్లియర్ గోల్ పెట్టండి, దాన్ని హిట్ చేయండి. మీ ఎడ్యుకేషన్ అయినా ఏదైనా కానీ అర్థమవుతుందా? వాట్ ఈస్ సక్సెస్? గోల్ హిట్ చేయడం సక్సెస్, లక్ష్యాన్ని సాధించడమే సక్సెస్. ఎస్ ఆర్ నో? yes. లైఫ్ లో ఏది చేసినా ఆలోచించి చేయండి, విచక్షణతో చేయండి, గుడ్డిగా చేయబాకండి. అందరూ చేస్తారు నేను చేస్తాను, తను చేస్తున్నారు నేను చేస్తాను, అసలే అవుతుంది. ఏది చేసినా ఆలోచించి స్పృహతో అర్థమైతే చేయండి, లేకపోతే చేయబాకండి, లేకపోతే చేయబాకండి. ఎస్ ఆర్ నో? ఎక్కడైనా ఏదైనా ఒక ఈవెంట్ స్టార్ట్ అవుతుందంటే ఆ ఈవెంట్ స్టార్టింగ్ లో జ్యోతి ప్రజ్వలన చేస్తారు. ఏం చేస్తారు? జ్యోతి ప్రజ్వలన చేసి మన సాంప్రదాయం ప్రకారంగా చేస్తారు. ఎందుకు చేస్తారు? వై? జ్యోతి ప్రజ్వలన ఎందుకు చేస్తారండి? చెయ్యాలి కాబట్టి చేస్తారు. చెయ్యాలి కాబట్టి చేయటం ఏంటి నాకు అర్థం కాదు. అసలు ఏంటి, ఎందుకు చేయాలి? జ్యోతి ప్రజ్వలనకు ఉద్దేశం ఏంటి? ఎందుకు చేశారు? ఇక్కడ జ్యోతి ప్రజ్వలన ఎందుకు జరిగింది? వాట్ ఇస్ ద మీనింగ్? వాట్ ఇస్ ద పర్పస్? దాని అర్థం ఏంటి? ఎందుకు చేశాం? జ్యోతి ప్రజ్వలన జరుగుతుంది అంటే వెలుగు, లైట్, చీకటిని ప్రాణతోటి వెలుగుని చిమ్మించడం కోసము, వెలుగుని ప్రసాదించడం కోసము చేసేదే జ్యోతి ప్రజ్వలన. అంటే అజ్ఞానం అనే అంధకారాన్ని దూరం చేయడానికి, జ్ఞానం అనే వెలుగుని జీవితంలో నింపడం కోసం ఏర్పాటు చేసిన కార్యక్రమం యొక్క ప్రారంభోత్సవం మెసేజ్ ఇస్తున్నారు. లైటింగ్ కావాలి లైఫ్ లో, లైఫ్ లో నిద్రం రావాలి, అజ్ఞానం దూరం అవ్వాలి. దిస్ ఇస్ ద మెసేజ్. అయితే ఈ రోజు ఇక్కడికి వచ్చాను, నేను అనుకుని వచ్చాను, పూనుకుని వచ్చాను, అనుకుని వచ్చాను, సిద్ధపడి వచ్చాను. ఖచ్చితంగా ఈ రోజు నేర్చుకునే వెళ్తాను మీ దగ్గర నుంచి. నేర్చుకోవాలని సిద్ధపడ్డవాడు ఖచ్చితంగా నేర్చుకుంటాడు లైఫ్ లో కావాల్సిన పాఠాలు. ఏసాను ఎంతమంది రెడీగా ఉన్నారు నేర్చుకోవడం కోసం? లైఫ్ లో లెర్నింగ్ కోసం సిద్ధంగా ఉన్నామా లేదా? ఏసాను సార్ మా ఎడ్యుకేషన్ అయిపోయింది సార్, స్కూల్కి వెళ్ళట్లేదు, కాలేజ్కి వెళ్ళట్లేదు, ఇంకేం నేర్చుకోవాలంటున్నారు సార్లు. ప్రతిరోజు మనం విద్యార్థులమే కదా సార్, కదా? ప్రతిరోజు మనం విద్యార్థులమే, ప్రతిరోజు మనం నేర్చుకుంటూనే ముందుకు వెళ్ళాలి కదా. సో వాట్ ఈస్ సక్సెస్ అంటే అనుకుని సాధించాలి, గోల్ రీచ్ అవ్వాలి. దట్ ఈస్ సక్సెస్. అయితే దానికోసం మనకేం కావాలి? క్లియర్ విజన్ అనేది కావాలి, స్పష్టమైన లక్ష్యం అనేది కావాలి. ఉదాహరణ చూసినట్టయితే మహాభారతాన్ని చూస్తే, మహాభారతం ఎక్కడ చదువున్నారు? విని ఉన్నారు, చూసి ఉన్నారు. భగవద్గీత ఎంత చదువున్నారు? ఓకే, అక్కడక్కడ కొంచెం ఇలా మెరుస్తున్నాయి చేతులు, పర్లేదు, గ్రేట్. మహాభారతంలో ఇంకా ప్రత్యేకంగా కురుక్షేత్రాన్ని చూసుకున్నట్లయితే శ్రీకృష్ణుడు అర్జునుడి యొక్క సంవాదం జరుగుతుంది, సంభాషణ జరుగుతూ ఉంటుంది, డిస్కషన్. అక్కడ అర్జునుడికి క్లారిటీ లేదు. ఏం లేదు? క్లారిటీ లేదు. అసలు నేనెవరు, నేను ఎందుకున్నాను, నేనేం చేయాలి, నా గోల్ ఏంటి, అసలు నేను ఎందుకు చేయాలి, క్లారిటీ లేదు. ఆ క్లారిటీ లేని సమయంలో శ్రీకృష్ణుడు అర్జునుడికి బోధిస్తున్నారు. నువ్వు ఇది, నీ పర్పస్ ఇది, నువ్వు చేయాల్సిన పద్ధతి, నువ్వు చేయాల్సిన విధానం ఇది, దీనికోసం నువ్వు చేయాలి. క్లారిటీ. Yes or no? Clarity is power. Confusion is weakness. Confusion is weakness. Clarity is power. నీ లైఫ్ లో నీ క్లారిటీ ఉందా? నువ్వు ఎక్కడ ఉన్నావు, నువ్వేం చేస్తున్నావు, ఎక్కడికి వెళ్ళాలి, నీ గోల్ ఏంటి, ఎందుకు చేయాలి, క్లారిటీ ఉందా? నువ్వు చదువుకున్నావు, ఎందుకు చదువుకోవాలి, వై, అంత అవసరం ఏంటి, క్లారిటీ నీకు ఉందా? ఒక పర్పస్ నీకు తెలుసా? ఇట్స్ వెరీ ఇంపార్టెంట్. తల్లిదండ్రులు చెప్పారు కాబట్టి చదువుకుంటున్నాను, చదువుకోవాలి కాబట్టి చదువుకుంటాను, పని పడ లేదు కాబట్టి చదువుకుంటున్నాను, స్కూల్కి వెళ్తున్నాను కాబట్టి చదువుకుంటున్నాను. నో సార్, నో. పర్పస్, పర్పస్, గోల్. వాట్ ఈస్ యువర్ గోల్, వాట్ ఈస్ యువర్ పర్పస్? నాకు చెప్పడం మార్చమండి. మనం కూడా ఎక్కడో హైదరాబాద్ నుండి మెట్రోపాలిటన్ సిటీలో పుట్టుంటే ఎంత బాగుండేది కదా, కదా.
ఎక్కడో మారుమూలన వెనకబడ్డ ప్రాంతంలో ఆదివాసీల ముందు ఇక్కడ పుట్టాం అని ఎంతమంది కనిపిస్తుంది? అనిపించలేదా? మేము కూడా అక్కడ పుట్టిన జూబ్లీహిల్స్ లో పుట్టుండే ఇంకెంత బాగుండేది. ఆ కోటేశ్వరుడు ఇంట్లో పుట్టే ఇంకెంత బాగుండేది. ఒక రియాలిటీ చెప్తాను నేను మీకు. ఒక రియాలిటీ చూసిన వాడికి చూడని వాడికి చాలా తేడా ఉంటుంది. చూసి చెప్తున్నాను నేను మీకు, చూసి చెప్తున్నాను. ఎంతో అదృష్టం చేసుకుంటే కానీ ఇలాంటి ప్రాంతంలో పుట్టాం. ఎంతో అదృష్టం చేసుకోవాలి. ఎవరైనా పేదవాడిగా పుట్టారంటే అదృష్టవంతుడు. పేద తలంలో ఉన్నటువంటి తల్లిదండ్రుల ఇంట్లో పుట్టారంటే మహా అదృష్టవంతుడు. అవసరమైన పరిస్థితిలో పుట్టారంటే నువ్వు అదృష్టవంతుడివి. కనీస అవసరాలు కూడా తెలియలేదంటే మహా అదృష్టవంతుడివి. ఎందుకంటే అక్కడ నీకు పర్పస్ క్లియర్ గా ఉంటుంది. ఎందుకు చదువుకోవాలో క్లారిటీ ఉంటుంది. ఏం చేయాలో క్లారిటీగా ఉంటుంది. లైఫ్ లో ఏం సాధించాలి